생강, 건강을 위한 강력하고 다재다능한 슈퍼푸드. 생강은 요리에 풍미를 더하는 단순한 향기로운 향신료 그 이상입니다. 수천 년 동안 전 세계 다양한 문화권에서 사용되어 온 셀 수 없이 많은 의학적 특성 덕분에 진정한 천연 약국으로 간주됩니다. 메스꺼움 완화부터 심장 건강 개선까지 생강은 신체에 다양한 이점을 제공합니다. 아직 이 강력한 음식을 일상생활에 포함시키지 않았다면 아마도 건강을 개선할 수 있는 놀라운 효능을 고려해 볼 때일 것입니다. 그러나 다른 음식이나 천연 보충제와 마찬가지로 생강을 의식적이고 균형 잡힌 방식으로 사용하는 것이 최상의 결과를 얻기 위해 필수적이며 필요한 경우 의료 지도에 따라 항상 적당하게 사용되어야 합니다. 생강의 주요 이점, 사용 방법. 생강이 매일 식단의 일부가 되어야 하는 이유를 주의 깊게 책임감을 갖고 자세히 살펴보겠습니다. 생강의 주요 효능. 1. 소화 개선 및 소화 문제 완화. 역사상 생강의 가장 일반적인 용도 중 하나는 소화 문제를 치료하는 것입니다. 메스꺼움, 멀미 및 소화 불량을 완화하는 데 널리 사용됩니다. 생강의 생리활성 화합물 중 하나인 진저롤은 항염증 및 항산화 특성을 갖고 있어 위장 근육을 이완시켜 소화를 원활하게 해줍니다. 연구에 따르면 생강은 임신 중 아침 메스꺼움과 수술 후 메스꺼움을 퇴치하는데 특히 효과적일 수 있는 것으로 나타났습니다. 또한 멀미로 고통받는 사람들에게도 도움이 될 수 있으며 차량으로 장거리 여행으로 인한 불편함을 예방할 수 있습니다. 또한 생강은 타액과 소화효소의 생성을 증가시켜 음식의 소화를 촉진하고 위와 장에 가스가 쌓이는 것을 방지하는 데 도움을 줍니다. 이로 인해 생강은 복부 팽만감과 소화불량으로 고통받는 사람들에게 빠르고 자연스러운 완화를 제공하는 훌륭한 동맹자가 됩니다. 2. 항염증 및 통증 완화 특성. 생강은 강력한 항염증 특성으로 널리 알려져 있으며 이는 만성 통증과 염증을 완화하는 데 매우 좋습니다. 이 작용을 담당하는 화합물 중 하나는 진저롤인데 이는 신체의 염증 부위에 직접 작용하여 통증, 부기 및 불편함을 줄이는 데 도움이 됩니다. 관절염, 류머티즘 또는 관절통으로 고통받는 사람들은 생강을 정기적으로 섭취하면 큰 이점을 얻을 수 있습니다. 이는 천연 진통제 역할을 하여 관절과 조직의 염증을 줄이고 상당한 통증 완화를 제공합니다. 또한 생강은 강렬한 육체 운동으로 인한 근육통 치료에 효과가 있어 훈련 후 근육 회복에 도움을 줍니다. 저널 오브 페인에 발표된 연구에 따르면 생강을 매일 섭취하면 근육통을 최대 25%까지 줄일 수 있어 항염증제의 자연스러운 대안이 될 수 있습니다. 3. 면역체계 강화. 항산화 및 항염증 특성을 지닌 생강은 면역체계를 강화하고 신체가 감염 및 질병과 싸우는 데 도움을 주는 훌륭한 동맹자입니다. 이는 신체 방어세포의 활동을 증가시키고 면역 반응을 개선하며 병원균으로부터 보호함으로써 작동합니다. 추운 계절에는 많은 사람들이 감기, 독감 및 기타 호흡기 감염을 예방하기 위해 생강을 섭취합니다. 바이러스 및 박테리아와 싸우는 능력으로 인해 생강은 면역체계를 강력하게 유지하고 질병에 대한 저항력을 유지하는 식단에 탁월한 첨가물이 됩니다. 또한 생강은 코막힘, 인후통, 기침과 같은 감기 및 독감 증상을 완화하는 데 효과적입니다. 정기적으로 섭취하면 이러한 상태의 지속기간과 심각도를 줄이고 회복을 촉진하는 데 도움이 될 수 있습니다. 4. 혈액순환 및 심혈관 건강 개선. 생강에는 혈액순환을 개선하는 놀라운 능력이 있어 심장 건강에 직접적인 이점이 있습니다. 이는 혈관을 확장시켜 몸 전체의 혈액과 산소의 흐름을 촉진하는데 이는 심혈관계를 건강하게 유지하는 데 필수적입니다. 또한 생강은 LDL 콜레스테롤 수치, 소위 나쁜 콜레스테롤을 낮추고 HDL 수치, 좋은 콜레스테롤을 높이는 데 도움이 됩니다. 이러한 복합작용은 동맥에 플라크가 축적되는 것을 방지함으로써 심장마비, 뇌졸중 등 심혈관 질환 예방에 기여합니다. 이란 버볼 유니버서티 오브 메디컬 사이언시즈에서 실시한 연구에 따르면 생강은 고콜레스테롤혈증 환자의 콜레스테롤 수치를 크게 낮추고 전반적인 심장 기능을 향상시킬 수 있는 것으로 나타났습니다. 따라서 매일 식단에 생강을 포함시키는 것은 심장을 보호하고 좋은 심혈관 건강을 보장하는 자연스럽고 효과적인 방법이 될 수 있습니다. 5. 곰팡이 및 세균 감염 퇴치. 생강의 또 다른 큰 이점은 곰팡이 및 박테리아 감염과 싸우는 능력입니다. 연구에 따르면 생강은 칸디다증과 같이 피부, 손톱, 입에 감염을 일으키는 곰팡이를 포함하여 여러 유형의 곰팡이에 효과적일 수 있습니다. 또한 해로운 박테리아,
특히 위궤양 및 기타 소화합병증을 유발하는 것으로 알려진 헬리코박터 파일로리와 같이 소화 시스템에 영향을 미치는 박테리아와 싸우는데 도움이 되는 항균 특성을 가지고 있습니다. 식단에 생강을 추가하면 소화가 개선될 뿐만 아니라 건강을 해칠 수 있는 일반적인 감염으로부터 신체를 보호할 수 있습니다. 6. 체중 조절에 도움. 건강한 방법으로 체중을 감량하고 싶다면 생강이 훌륭한 도움이 될 수 있습니다. 신진대사 속도를 높이고 칼로리 소모를 증가시키며 체중 감소를 촉진하는 데 도움이 됩니다. 또한 생강에는 식욕을 억제하고 포만감을 높여 과도한 음식 섭취를 예방하는 효능이 있습니다. 유럽 영양 저널, 유러피언 저널 오브 눌리션에 발표된 연구에 따르면 12주 동안 매일 생강을 섭취한 사람들은 그렇지 않은 사람들에 비해 복부 지방이 크게 감소한 것으로 나타났습니다. 이는 생강이 신체가 열을 생성하기 위해 칼로리를 태우는 과정인 열 발생을 증가시키기 때문에 발생합니다. 7. 암 예방. 연구에 따르면 생강은 암, 특히 대장암이나 위암과 같은 위장암을 예방하는 데 중요한 역할을 할 수 있습니다. 이는 암세포의 발달에 기여하는 것으로 알려진 자유 라디칼로 인한 손상으로부터 신체 세포를 보호하는 데 도움이 되는 항산화 특성 때문입니다. 저널 오브 눌리션에 실시된 연구에 따르면 생강의 주요 활성 화합물인 진저롤은 실험실 테스트에서 종양세포의 성장을 억제하는 항암 효과가 있는 것으로 나타났습니다. 더 많은 연구가 여전히 필요하지만 생강은 일부 유형의 암을 예방하고 보완 치료하는 데 큰 잠재력을 보여주었습니다. 생강을 안전하고 적당하게 사용하는 방법. 이제 생강의 수많은 효능을 알았으니 적당량을 섭취해야 한다는 점을 기억하는 것이 중요합니다. 믿을 수 없을 정도로 건강한 식물이지만 너무 많이 섭취하면 속쓰림, 위장 자극, 약물 상호작용 등의 부작용이 발생할 수 있습니다. 따라서 건강에 해를 끼치지 않고 모든 혜택을 누리려면 절제가 핵심입니다. 매일 식단에 생강을 추가하는 방법에는 여러 가지가 있습니다. 신선한 생강, 갈아서 차, 주스, 수프, 소스에 첨가할 수 있습니다. 생강가루, 스무디, 케이크, 쿠키 및 드레싱에 첨가하기에 좋습니다. 생강차, 특히 인후염, 메스꺼움을 완화하고 소화를 개선하기 위해 생강을 섭취하는 가장 인기 있는 방법 중 하나입니다. 생강 캡슐, 보충제를 선호하는 사람들을 위한 실용적인 옵션이지만 권장 복용량을 따르고 사용을 시작하기 전에 의사와 상담하는 것이 항상 중요합니다. 생강은 의심할 여지 없이 식단에 포함할 수 있는 가장 강력한 식품 중 하나입니다. 소화 개선부터 심각한 질병 예방까지 건강상의 이점은 광범위합니다. 그러나 건강에 해를 끼치지 않고 이 식물이 제공하는 모든 것을 즐기기 위해서는 의식적이고 적당한 소비가 필수적입니다. 생강을 일상생활에 안전하게 섭취하면 삶의 질이 크게 달라질 수 있지만 특히 약을 복용 중이거나 기존 질병이 있는 경우에는 항상 의료 전문가와 상담하세요. 생강은 소화 개선, 통증 완화, 면역체계 강화 등 건강상의 이점으로 널리 알려져 있습니다. 그러나 다른 강력한 식품과 마찬가지로 모든 사람, 특히 특정 건강 상태가 있거나 특정 약물을 복용하는 사람들에게 적합하지 않습니다. 매일 식단에 생강을 추가하기 전에 누가 생강을 섭취할 수 있는지, 섭취할 수 없는지 이해하는 것뿐만 아니라 유명한 생강스포제 제조법과 같은 가정치료에 생강을 다양하게 사용할 수 있는지 아는 것이 중요합니다. 누가 생강을 섭취할 수 있나요? 생강은 대부분의 사람들에게 안전하고 유익하며 특히 다음과 같은 사람들에게 권장됩니다. 소화 개선, 소화불량, 가스, 팽만감과 같은 소화 문제로 고통받는 사람들은 생강을 섭취하면 큰 도움을 받을 수 있습니다. 소화효소의 생성을 촉진하고 영양분의 흡수를 돕습니다. 면역체계 강화. 생강은 면역력을 강화하고 감기나 독감과 같은 일반적인 감염을 예방하려는 사람들에게 적극 권장됩니다. 항균 및 항산화 작용이 있어 질병으로부터 신체를 보호하는 데 도움이 됩니다. 근육 및 관절통 완화. 강렬한 신체 활동을 하고 관절염이나 류머티즘을 앓고 있는 사람들은 생강을 섭취하여 염증을 줄이고 관절 및 근육통을 완화할 수 있습니다. 체중 조절. 체중 감량을 원하는 사람들은 생강을 사용하여 신진대사 속도를 높이고 식욕을 조절할 수 있습니다. 생강에는 칼로리 연소를 증가시키는 발열 특성이 있기 때문입니다. 콜레스테롤 수치 조절. 콜레스테롤 수치가 높은 사람들은 LDL, 나쁜 콜레스테롤을 줄이고 HDL, 좋은 콜레스테롤을 증가시켜 심혈관 건강을 개선하는 데 도움이 되는 생강의 효능을 누릴 수 있습니다. 누가 생강을 섭취하면 안 되나요? 생강은 많은 이점을 제공하지만 모든 사람에게 적합하지는 않습니다. 특히 특정 건강 상태가 있거나 특정 약을 복용하는 사람에게는 적합하지 않습니다.
생강 섭취를 피하거나 제한해야 하는 사람들은 다음과 같습니다. 출혈 장애가 있는 사람, 혈우병 등 응고 문제가 있는 사람은 생강 섭취를 피해야 합니다. 이는 혈류를 증가시키고 응고를 방해하여 출혈 위험을 증가시킬 수 있기 때문입니다. 임산부, 생강은 입덧을 완화시키는 것으로 알려져 있지만 임신 중에는 섭취를 제한해야 합니다. 다량의 생강은 자궁 수축을 자극하고 조산을 유발할 수도 있습니다. 임산부는 생강을 섭취하기 전에 의사와 상담하는 것이 중요합니다. 항응고제를 복용하는 사람, 아스피린, 와파린, 헤파린 등 혈액 응고를 예방하는 약을 복용하는 사람은 생강 섭취에 주의해야 합니다. 이는 이러한 약물의 효과를 향상시켜 출혈 위험을 증가시킬 수 있습니다. 고혈압 또는 당뇨병 환자, 생강은 고혈압 및 당뇨병 치료에 사용되는 약물과 상호작용하여 인슐린 및 베타 차단제의 효과를 방해할 수 있습니다. 따라서 이러한 질환을 앓고 있는 사람들은 생강을 식단에 포함시키기 전에 의사와 상담하는 것이 중요합니다. 저체중 사람, 이미 저체중이거나 거식증으로 고생하는 사람은 생강을 피해야 합니다. 생강은 식욕을 억제하는 효과가 있고 근육량 손실을 초래하여 영양실조를 악화시킬 수 있기 때문입니다. 생강 찜질 레시피. 생강 스포제는 생강의 항염증 및 진통 특성을 활용하는 효과적인 방법으로 특히 근육 및 관절 통증을 치료하고 가슴 우려를 완화하는 데 효과적입니다. 피부에 직접 바르면 근육을 이완시키고 혈액순환을 개선하며 폐의 점액 축적을 줄이는 데 도움이 됩니다. 재료: 갈은 신선한 생강 또는 간 생강 1테이블스푼, 밀가루 2큰술, 옥수수 전분으로 대체 가능, 유기농 꿀 1테이블스푼, 올리브 오일 1테이블스푼, 거즈나 얇은 천, 플라스틱 필름 또는 테이프. 준비 방법: 재료 섞기. 그릇에 밀가루 또는 옥수수 전분, 꿀, 올리브 오일을 넣습니다. 균질하고 끈적한 반죽이 될 때까지 잘 섞으세요. 밀가루는 혼합물의 일관성을 부여하는 역할을 하며 꿀은 치유력 외에도 피부를 진정시키는 데 도움이 됩니다. 생강 넣기. 갈은 생강이나 가루로 만든 생강을 혼합물에 넣고 잘 저어줍니다. 생강은 혈액순환을 촉진하고 환부를 따뜻하게 해주는 핵심 성분입니다. 또한 통증과 혼잡을 완화하는 데 도움이 되는 항염증 특성이 있습니다. 스포제 준비. 혼합물을 거즈나 얇은 천 위에 펴 바릅니다. 그런 다음 생강 혼합물이 피부에 닿으면서도 덮이도록 무명천을 접어주세요. 적용. 치료하려는 부위에 스포제를 놓습니다. 근육통이나 관절통을 완화하려는 경우에는 통증이 있는 부위에 직접 바르십시오. 가슴의 충혈을 완화하려면 가슴에 스포제를 바르십시오. 그런 다음 플라스틱 랩이나 테이프를 사용하여 거즈를 제자리에 고정합니다. 적용 시간. 스포제가 작용하도록 30분, 1시간 정도 그대로 둡니다. 기침이나 가래를 치료하기 위해 가슴에 바르는 경우 밤새 방치할 수 있지만 계속 바르는 경우에는 3시간을 초과하지 마십시오. 제거 및 관리. 권장 시간이 지난 후 스포제를 제거하고 따뜻한 물로 해당 부위를 씻어냅니다. 생강의 자극작용으로 인해 피부가 약간 붉어지거나 따뜻해질 수 있으나 이는 정상적인 현상입니다. 피부가 심하게 자극을 받았다면 보습제나 식물성 오일을 발라 진정시켜주세요. 생강 스포제의 장점. 근육 및 관절 통증 완화. 생강에서 발생하는 열과 항염증 작용은 국소 통증을 줄이고 근육 이완을 촉진합니다. 흉부 충혈 완화. 스포제를 가슴에 바르면 폐에 축적된 점액을 제거하는 데 도움이 되어 호흡이 쉬워지고 기침이 완화됩니다. 혈액순환 개선. 스포제는 혈액 흐름을 자극하여 조직 산소화를 촉진하고 치유 과정을 가속화하며 통증을 완화합니다. 생강은 소화 개선부터 통증 및 염증 완화에 이르기까지 다양한 이점을 제공하는 가장 강력한 건강식품 중 하나입니다. 그러나 생강을 적당하고 성실하게 섭취하는 것이 중요하며 특히 생강 사용을 피해야 하는 그룹 중 하나에 속한다면 더욱 그렇습니다. 생강은 차, 주스, 식사로 섭취하는 것 외에도 근육통, 관절통 등 국소적인 건강 문제를 치료하거나 가슴의 충혈을 완화하기 위해 스포제 형태로 국소적으로 사용할 수 있습니다. 일상생활에서 생강을 적당히 그리고 안전하게 섭취하는 것은 삶의 질을 향상시키는 중요한 단계일 수 있지만 이것이 귀하에게 적합한지 항상 의료 전문가와 상담하세요. 친구 여러분, 이제 또 하나의 영상이 끝났고 지금까지 함께 해주신 한 분 한 분께 진심으로 감사 인사를 전하고 싶습니다. 생강의 놀라운 효능, 생강을 피해야 하는 사람, 스포제 레시피에 대해 제가 공유한 모든 내용이 도움이 되고 유익한 정보가 되었기를 바랍니다. 이 영상을 통해 자연스럽고 의식적인 방식으로 건강을 관리하고 안전하고 책임감 있는 방식으로 생강을 일상에 접목할 수 있도록 더 많은 영감을 얻으시길 바랍니다.
이 영상이 마음에 드셨고 이 팁이 다른 사람들에게 도움이 될 수 있다고 믿으신다면 좋아요를 남겨주시는 것을 잊지 마세요. 이는 우리 채널이 성장하고 계속해서 더 가치 있는 콘텐츠를 제공하는 데 큰 도움이 됩니다. 물론 아직 구독자가 아니라면 지금 채널을 구독하고 벨을 활성화할 기회를 잡으세요. 이렇게 하면 더 건강하고 균형 잡힌 삶을 위한 모든 실용적인 팁과 레시피를 가장 먼저 받아보실 수 있습니다. 귀하의 회사와 귀하의 지속적인 지원에 진심으로 감사드립니다. 놀라운 소식이 많이 나올 예정이니 계속 지켜봐 주시기 바랍니다. 모두들 큰 포옹을 하시고 다음 영상에서 만나요.